쭈글쭈글 쭈욱쭈욱 코가 선인 코끼리 이건 비밀인데 나는 귀달한 코를 꼬불꼬불 마음대로 움직일 수 있어 왜 그럴까? 코끼리는 코가 손이래 꾸룩꾸루룩 배가 고프면 기다란 코로 파릇파릇한 풀을 뽑아 입으로 쏙 우물우물 꿀꺽 코끼리는 코가 손이래 바짝바짝 목이 마르면 기다란 코로 물을 쭉 빨아 또 입으로 쏙 벌컥벌컥 코끼리는 코가 손이래 꼬물꼬물 벌레가 등에 앉아 가려오면 기다란 코로 흙먼지를 콕 빨아 몸에 쭉 코끼리는 코가 손이래 친구랑 장난칠 때면 기다란 코를 맞잡고 뾰르르 뾰르르 코끼리는 코가 손이래 줄줄 엄마들을 따를 때면 기다란 코로 엄마를 꼭 잡고 앙금앙금 코끼리는 코가 손이래 기다란 코로 쭉 뻗어 하고 싶은 건 뭐든지 척척 코끼리는 코가 손이래 다음 영상에서 만나요.